일을 다 마쳤습니다. 1박 2일 동안 해야 될 일을 분명 느릿느릿하게 했지만 다 마쳤습니다. 그러니까 애플 수박을 5개 심어봤고요. 호박 7개 정도 부족한 거 심었고, 오이 3개, 참외 2개, 또 무슨 수박인지, 망고 수박 속이 노란 거 2개. 왜냐면 많이 하면 이게 이제 관리하기 힘드니까 그냥 여기 방문한 사람들하고 하나씩 나눠 먹는 정도면 될 것 같아서 그 정도 했고요. 그 대신 호박은 상당히 많은 양을 심었기 때문에 올해는 맘먹고 호박을 좀 딸 수 있지 않을까 생각이 들고, 또 늙은 호박 같은 경우는 이제 잘라서 건조기가 있으니까 건조기다 넣으면 잘 말릴 것 같기도 하고요. 뭐 그런 정도. 그 다음에 중요한 건 고구마였는데요. 고라니에 한이 맺힌 건 아닌데, 고라니 녀석 때문에 하나도 그 고생을 다 했는데 하나도 수확을 못 해봐서 올해는 좀 맘먹고 수평 심기로 촘촘히 심었는데, 일단 비를 맞춘 후에 좀 열어놨는데요. 다시 멀칭 손을 좀 봐야 될 것 같아서요. 그것은 영상으로 찍지 않았습니다. 너무 고대했어요. 밤 캄캄해서 보이지 않을 정도까지 제가 했으니까 그랬고, 그 다음에 중요한 건 고추였는데, 고추를 한 곳에서만 샀더니 그 맛만 나는 거예요. 어쨌든 지금까지는 따서 빨간 고추를 뭐 고춧가루 뭐 이런 거 만들고 뭐 그러지는 않았으니까 풋고추 정도로 해서 지인들 나눠서 주고, 또 좋아하는 분들이 계시더라고요. 그래서 그렇게 했는데, 심다 보니까 조그마한 텃밭 정도로 생각하고 심었는데 구멍이 뚫린 거잖아요. 거기다가 메꾸려다 보니까 벌써 한 30개 심은 것 같아요. 이제 고추 농사가 돼버린 거죠, 저건. 그러고도 아직 한 11개인가 12개인가 구멍이 남아있으니까, 그건 이제 아까 말씀드린 대로 뭐 이상한 고추들 뭐 있잖아요. 뭐 아삭고추, 뭐 오이고추 뭐 이런 거, 비타민 고추가 있더라고요. 그게 맛있다고 합니다. 그건 한 20개 심었어요. 그리고 뭐 꽈리고추도 심고 청양고추도 심었고, 여러 가지를 심어 보면 여러 가지 맛을 볼 수 있지 않을까, 이게 제 목표입니다. 물론 이건 풋고추 얘기예요. 빨간 고추가 뭐 만약에 열린다면 당연히 따겠죠. 또 자랑하지만 건조기다 말릴 수 있으니까 이제 상태를 봐야 되겠고요. 심기는 다 심었으니까 이제 옥수수도 좀 한 50개 정도 심은 것 같아요. 아이고 많이 했네 일. 풀 좀 뽑다가 돌아가려 합니다. 원래는 한 1시 정도, 이 정도에 비가 온다고 해서 제가 서둘러서 부족한 고추도 모종도 사와서 심기도 하고 그거부터 했어요. 중간에 하다가 가면 좀 안 될 것 같아서 그거 먼저 하고 다른 것들을 했는데, 비가 다시 한번 확인을 해보니까 4시 정도에 들어있더라고요. 4시 오후 밀렸어요. 바람도 아까까지는 그 동풍이 불더라고요. 동풍이 불고 그랬는데
아마도 구름이 이제 바뀌어 있는 것 같아요. 남북풍이 불고 있습니다. 구름이 가는 거 보니까 이제 비가 아래쪽에서부터 몰려오는 것 같아요. 아마 제가 이 시골에서 또 전주로 돌아가면 그때쯤 되면 비가 막 쏟아질 것 같다는 생각이 듭니다. 지금 시간이 거의 5시 다 돼가고 있으니까 4시 반 넘었어요. 그러다 보면 비가 오겠죠. 열심히 일했으니까 마음 편히 2박 3일간 비가 쏟아져도 저는 마음이 편할 것 같아요. 바람이 많이 부는 어린이날이라고 해요. 내일이 어린이날인데 어린이날 글쎄요, 바람 많이 불고 비 오는데 야외로 놀러 가기는 어려우실 것 같고, 뭐 영화를 본다든가 가족과 함께 즐거운 시간을 보낸다든가 아이가 있다면, 저는 이제 열심히 한 선물로, 대가로 발목이 막 너무 아파요. 발이 걷기가 힘들 정도로 발목이 아프고 허리도 당연히 아프고요. 내일은 그래서 어린이날 특집 무슨 뭐 만화영화라도 TV에서 하면 그런 것도 보고 놀아보려 합니다. 자, 친구가 그늘 속에 있는 그 시설하우스에 있는 뭐죠, 그 수국을 꺼내서 시골로, 엄청 무거운데 이걸 아이고 어떻게 들었대, 이걸 3개나 가져왔어요. 근데 올 때는 마치 콩나물처럼 노랗게 이렇게 햇빛을 못 봐서 그러다가, 지금은 이제 이 마른 가지에서도 싹이 um이 트고 있고요. 이미 um이 튼 것은 수국이 꽃이 맺힙니다. 아마 이 비를 맞고 난 이후로는 벌써 그 망울이 커질 것 같아요. 제가 장미를 잘라서 화분에다 심었는데, 장미 이거 심는 게 쉽지 않은 모양이죠. 친구가 거기다가 댓글로 달아주셨는데, 그거 보니까 제가 뭔가 잘못했다 그런 생각이 들긴 한데, 저는 실험적으로 이게 너무나 그 줄기가 위로 올라서 잘라야 되는데, 기왕에 자를 거면 좀 이렇게 삽목을 해보자 하고 인터넷에 나온 거 바나나를 이렇게 싸가지고 하는 거 했는데, 그때 그 화분에다 심었더니 죽지는 않았습니다. 아직 힘이 좀 없게 보이긴 한데, 물도 주고 했지만 글쎄요, 비가 와서 좀 적당하게 비를 맞고 거기서 살아났으면 좋겠어요. 늘 제가 이 유튜브 동영상을 올리면서 얘기하고 있는 것들 중에는 복불복입니다. 복불복. 거기에 애달아서 아이고 내가 저거 안 하면 큰일 난다 한 적이 없어요. 되면 좋고 안 돼도 그만인 그런 느낌으로 농사도 하고 쉬기도 하고 놀기도 하고, 그렇죠. 기왕이면 재밌는 일은 같이 해야 된다, 저는 그런 주의예요. 같이 놀자 그건데, 다들 바쁘다고 하니 혼자 놀 수밖에요. 아쉽습니다. 같이 놀아야 되는데. 사는 시간이 정말 많지 않아요. 그래서 우리가 365일이잖아요. 그러면 제 나이 또래 사람들로 합시다. 일단 50이 넘은 사람들은 앞으로 잠을 잔다고 하면 몇 밤이나 주무실 것 같아요? 다시 말하면 잠에서 깨어날 수 있을 것 같습니까? 1년이 365일. 그러면 글쎄, 제가 지어낸 얘기는 아닌데
가끔 제가 예전에 요가원 할 때 어떤 회원이 한 명 재밌는 분이 있었는데, 그분이 하는 얘기가 늘 그랬어요. 차 마실 때. 우리는 만밤도 못 자고 죽는다. 그때는 막 웃었어요, 사람들이 다. 365일 곱하기 10번 하면 3600이 되나요? 자, 글쎄, 만밤 3, 3은 9, 그러니까 60, 70, 80 이렇게 계산해보면 50 넘은 사람들 얘기해요. 만밤 주무셨다가 일어나기 힘들 거예요. 너무 많이 올려줬나요? 중간중간에 재미없어서 세상이, 또는 고생스러워서 세상이, 너무너무 고통스럽고 힘겨워서 이 세상이, 자기 스스로 생을 마감하는 사람들이 있죠. 알고 보면 적은 숫자가 아닙니다. 그렇게 세상이 재미없나요? 재미있는 걸 찾아봐야죠. 저는 할 일 없이 그 지하철역에서 돌아다니는 사람들이 안타까워요. 또 한편으로 그 자연인 그 프로 있잖아요. 자연은 산다인가? 그것을 보면 그 사람들 진짜 여롭게 산속에 살잖아요. 빨개벗고도 살고, 그렇게 뭔가 생산적인 일에 자신을 몰두시키고 거기에 관심을 가져보면 좋으련만, 그냥 더도 없이 그렇게 구걸하면서 세상을 살고 시간을 보내는 거 보면, 같은 사람인데 이렇게 하느냐에 따라서 저렇게 하느냐에 따라서 인생의 그 즐거움이 달라질 거라는 거. 저도 일을 하면 굉장히 고통스러워요. 힘들어요. 몸이 잘 말을 안 들으니까. 허리도 숙여지지도 않고. 근데 누가 저보고 이 일을 하라고 해서 하는 일이 아니거든요. 재밌어 보려고 하는 일이에요. 근데 고통스러운 걸 재미로 만든다? 그건 좀 말이 안 되죠. 적어도 그 시간만큼은 제가 열정을 다해서, 또는 거기에 집중하고 몰입하고 그 일을 그 일인지 모를 정도로 하다 보면, 달리 명상이 아니고 그 자체가 명상이다. 그래서 저는 요가를 하고 있는 거죠. 뒤쪽에서는 까마귀가 깍깍거리고, 앞쪽에서는 뭔지 모를 새가 지저귀고, 저 뒤쪽에서는 아까 꼬셔가지고 빵으로 매놓은 질풍 녀석이 웅웅거리고 있습니다. 빵이 하나 남았어요. 저 빵을 주고 돌아가야 되겠습니다. 바람이 막 세차지고 있어요. 비가 지금 막 뚝뚝 떨어져도 이상하지 않을 만큼. 여기 하나 떨어지네. 자, 일어나 보겠습니다. 다음에 또 이 공간에서 재미있는 사람은 재미있고 재미없는 분은 재미없겠지만 또 다시 만나보기로 하죠. 자, 또 봬요.